꿀잼이언 TV 이현입니다. 지금 배드워즈 10분째인데 제가 이거 원래 녹화하려 했거든요. 근데 녹화를 하는 줄 알았는데 녹화가 안 됐어요. 첫 배드워즈 영상이 참 아주 배드한 상황입니다. 예, 죄송합니다. 다음에 한 번 더 제대로 찍도록 하겠습니다. 자, 일단 현재 여기 금맵이 걸렸으면 금 먹고 튀어야 되는데 아무도 안 오겠지? 아니 초반에 그거 되게 진짜 명플레이 보였는데 그걸 잃어버리냐. 뭐야, 티어 아직도 3티어도 안 됐어? 라고 말하니까 바로 3티어가 되는 모습. 쩐다. 자, 제발 잭팟 떠라. 잭팟. 뿜. 똥팟. 네, 똥팟이고요. 예. 다이아 나이스. 6개? 10개. 10개로 뭐 할 수 있는 거 있니? 공격력 업그레이드. 다이아 티 올릴걸. 왜 이렇게 후회가 많지? 현재 제 자원은 다이아 4개에 에메랄드 3개에 철 500개 정도 있는데 화질이 왜 이러지? 오케이, 화질 돌아왔네요. 이렇게 에메 4개 정도 있고요. 갑옷을 사야 되는데 일단 업글 좀 하겠습니다. 단검 업글 중 단검 업글. 오늘 왜 이렇게 텐션이 올라가 있지? 일단 칼 먼저 사주겠습니다. 누가 습격 가거나 할 때 자원 다 잃기 싫으니까 일단 해주고, 라이프 스틸 2가 뜨길 바라며. 라이프 스틸 2! 불투 진짜 말 더럽게 안 들어요 진짜. 뭐야, 이럴 줄 알았어. 이럴까봐 제가 이거 해놓은 겁니다. 이럴까봐 다이아 나이프 샀다 진짜. 여러분들 방금 욕설 써서 죄송합니다. 뿅. 포레스트. 오늘 무슨 포레스트만 뜹니까요? 진짜. 포레스트 안 쓴다고요. 포레스트 어디다 써먹어요. 체력이 느는 건 좋지만 체력을 늘리기 전에 제가 죽으니까 저걸 안 쓰는 건데. 배드알림. 배드알림 좋습니다. 자, 그 다음에 제발 라이프 스탯 3. 클라우드 좋은데? 클라우드로 침대 깬다? 근데 침대를 지금 깰 만한 집이 없어요. 지금 다 철벽 방패야. 진짜 되나? 텔진주 3 어떻게든 될 것 같긴 한데 저는 자신이 없기 때문에 그냥 낙사하지 않는 방법으로만 쓰겠습니다. 근데 클라우드 뜨는 게 좋은가? 난 다이아 보스를 잡아서 공방 티어 올리고 강력하게 놈들을 썰어 버리려고 했는데 다리가 없네. 클라우드 있지. 나 좀 클라우드지. 자, 일단 클라우드로 와서 잠깐만. 양털 케이서 발판으로 쓰고 다이아 골렘이 떴거든요. 아무도 안 잡았네. 나이스 하지. 자, 100 데미지 너무 좋습니다. 다이아 9개 얻었고요. 바로 텔프 하겠습니다. 철 언제 이렇게 쌓였어? 나 뭐 했다고 철 쌓였지? 맞다, 우리 팀 3티어죠. 다이아 13개. 좋습니다. 공격력 2티어 됐고요. 데미지가 쭉쭉 올라가네. 쭉쭉. 인챈트. 여기서 라이프 3 뜨면은 인생 역전이다. 떴어요. 진짜 주작 아닙니다. 진짜 떴어요. 진짜 뜬 겁니다. 자, 이러면 이제 침대를 부수러 가봅시다. 설마 상대방들 ML과 망치만 안 만나면 라이프 먹히거든요. 진짜 막 다이아 망치만 안 만나면 이깁니다. ML 칼이었으면 더 좋았는데 ML 칼을 맞출 형편이 안 되는군요. 뭐야 저거? 왔습니다. 우리 흑요석이야. 가. 쟤 무슨 팀이냐? 그린팀이네요. 그린팀 죽었죠 이제. 그린팀에 철갑 한 명 있습니다. 그린팀에 철갑. 일단은 다이아로 방티어 한 번 더 올리겠습니다. 왜냐면은 라이프가 있더라도 망치를 만났을 때 최대한 살아남기 위해서. 텔포 진주 7대 쓰기 위해 2개 사고, 양털도 세라믹 살 걸 그랬나? 아니에요. 세라믹 너무 비싸요. 세라믹 무슨 4개인가 이렇게밖에 안 주잖아요. 자, 그린팀으로 침투하는 꿀팁을 쓰려고 했는데 다리가 끊겼네가 아니라 양털이 있군요. 양털을 이으면 되겠습니다. 양털 잊기. 다다다다다다. 어차피 이 양털은 다이아를 먹으러 가는 것이 아닌 그린팀을 없애러 가는 길.
뭐지, 나 버그인가? 왜 클라우드가 돼 있지? 저 라이프인데요, 라이프. 보세요, 라이프거든요. 라이프인데 왜 갑자기 클라우드 발판이 생기지? 오히려 좋을 수도. 아, 그린팀 저거 뭐야, 저거. 에바잖아. 파이어. 슛. 노감이 있는데요? 노감 뭐지? 노감 뭐냐? 와, 심지어 한 명 죽였어요, 누가? 우리 팀이 죽였네. 자, 덤벼라. 뚜두두두두두두. 이블린 스킬로 체력 회복. 꿀맛. 이상하다. 잠깐만. 오야, 콧. 아, 일단 한번 튑시다. 안 돼. 한나! 한나! 애매 14개. 뺏겼어. 젠장. 여러분들 망했습니다. 망했다. 어떡하냐. 이렇게 된 이상 중앙에서 ML 먹고 나서 집에서 ML 칼 맞추고 죽이러 가야 되는데, 가망이 없다. 한나. 아니야. 욕설 쓰면 안 돼. 폭력 신고 당합니다. 채팅창 여러분들도 욕설 쓰면 안 돼요. 저거 100% 우리 팀이 저런 거 같은데. 진짜 우리 팀 왜 이래. 여러분들, 사람들 올까봐 길 막거나 하는 행동 오히려 팀원을 방해하는 행동이 될 수 있습니다. 그러니 좀 하더라도 좀 최대한 낮게 올 때 사람들 없으면은 직접 부수고 오든지 해야 돼요. 안 그러면 저렇게 떨어집니다, 팀원들. 이거 진짜 되게 커요, 이거 생각보다. 막 자원 들고 막 뒤에 쫓아오는 사람 있는데 막 양털이 없어요, 예를 들어서. 그럼 아까 저처럼 저렇게 죽을 수도 있단 말이에요. 그런 상황이 안 나오려면 올 때 이거 한 사람이 정리를 해야겠죠. 이거는 뭐 당연한 도리고. 진짜 어떡하냐. 아까 너무 아깝다. 체력이 라이프 스틸 3인데 이래서 역시 ML 단검이 필요해요. ML 단검. 저렇게 다리를 이상하게 만들어 놓으니 당연히 팀원들이 죽죠. 저러면. 나 이거 사는 법 모르는데. 토네이도. 휴, 살았다. 네, 이쪽 거 먹게. 알았어, 팀원아. 에메랄드 3개는 에바죠. 자, ML 먹고 ML 6개 아니면 5개네. 얘 잡으면 돼. 얘를 잡아야 돼. 얘를 어떻게 잡냐가 문제인데. 타이탄. 오우 예스. 타이탄 녹자. 오케이, 우리 팀도 같이 때리죠. 타이탄 녹고 있습니다. 타이탄 녹고 있어요. 점프. 어우 아파라. 안 아프네. 두두두두 다시 따다다다다. 찹. 두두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 두. 오케이 굿. 자, 이제 여기에서 위험하니까 집으로 텔포를 해줍니다. 왜냐면은요, 저는 점프맵을 잘 못하기 때문이죠. 현재 18분대, 19분대를 향하고 있는데, 제가 모아둔 에메랄드, 이걸로 ML 칼을 사줍니다. ML 칼을 사준 후, 이제, 저 강화를 안 했구나. 어쩐지 피가 이게, 이러면 안 되죠. 자, 한나 때문에 체력을 빠르게 올려주고, 올린 게 안 좋은가? 한나는 그냥 25% 되면 죽이잖아요. 괜찮아요. 전 이블린이기 때문에 이블린 스킬 방어도 올려주면서 최대한 버티면서 때리는 방법을 쓰겠습니다. 자, 이러려면 일단 라이프 스틸 3가 빠르게 떠줘야 돼요. 그래야지 빠르게 공격할 수 있습니다. 에메랄드 하나 누가 버려놨네. 자, 제발 라이프 스틸 3 뜨게 해주세요. 라이프 스틸 3! 아니, 포레스트. 여러분들, 19분 때 됐는데 포레스트가 뜨면은 뭔가 기분이가 좀 그렇지 않습니까? 일단 방어 티어 좀 올려줄게요. 방어 풀업. 오케이. 60 데미지 정도 막아주는 건가? 라는 생각이 드네요. 빔빔. 와, 우리 팀 ML갑이네. 부럽다. 난 ML칼이다. 난 ML칼. 이거 타이탄 살아있을 때 빠르게 공격 가야 되는데 라이프가 안 떠요. 라이프가. 전 라이프 없으면 안 돼요. 아까 보셨죠? ML칼이었으면 제가 봤을 때 스태틱. 스태틱 괜찮을 것 같지 않아요? 아니에요. 근데 한나 때문에 딸피 생기면 진짜 큰일 나거든요. 그리고 결국에 ML이 필요합니다. 진짜. 제작자님, 라이프 좀 잘 뜨게 해주세요. 라이프 좀요. 라이프 스틸. 와, 뭐야.
여러분들 다이아 티어 풀인데요. 우리 팀에 농부 없거든요. 우리 팀이 사신, 이블린. 아, 농부가 있었구나. 농부가 나갔네요. 나간 건지 죽은 건지 저도 모르겠지만 아무튼 다이아 티어가 풀입니다. 다이아 티어 풀이면 뭐 끝났죠.